ꯌꯨꯠ ꯐ꯭ꯔꯟꯠ ꯑꯣꯐ ꯑꯁꯥꯝꯅ ꯃꯇꯝ ꯀꯨꯏꯅꯗꯒꯤ ꯗꯤꯃꯥꯟ ꯇꯧꯗꯨꯅ ꯂꯥꯛꯄ ꯃꯅꯤꯄꯨꯔꯤ ꯂꯣꯟꯕꯨ ꯑꯁꯥꯝ ꯁꯔꯀꯥꯔꯒꯤ ꯑꯦꯁꯣꯁꯤꯌꯦꯠ ꯑꯣꯐꯤꯁꯤꯌꯦꯜ ꯂꯣꯟ ꯑꯣꯏꯍꯟꯕꯤꯌꯨ ꯍꯥꯏꯕꯒꯤ ꯗꯤꯃꯥꯟꯗ ꯉꯁꯤ ꯀꯁꯥꯔꯒꯤ ꯗꯤꯄꯨꯇꯤ ꯀꯃꯤꯁꯅꯔꯒꯤ ꯈꯨꯠꯊꯥꯡꯗ ꯑꯁꯥꯝꯒꯤ ꯆꯤꯐ ꯃꯤꯅꯤꯁꯇꯔ ꯁ꯭ꯔꯤ ꯍꯤꯃꯟꯇ ꯕꯤꯁ꯭ꯋꯥ ꯁꯔꯃꯥꯗ ꯑꯩꯈꯣꯏ ꯃꯦꯃꯣꯔꯦꯟꯗꯝ ꯑꯣꯏꯅ ꯄꯤꯁꯤꯜꯂꯦ꯫ ꯃꯦꯃꯣꯔꯦꯟꯗꯝ ꯑꯁꯤꯗ ꯑꯩꯈꯣꯏ ꯑꯁꯥꯝꯗ ꯈꯨꯟꯗꯥꯔꯤꯕ ꯃꯅꯤꯄꯨꯔꯤ ꯏꯆꯤꯟ ꯏꯅꯥꯎꯁꯤꯡꯅ ꯃꯇꯝ ꯀꯨꯏꯅꯗꯒꯤ ꯗꯤꯃꯥꯟ ꯇꯧꯗꯨꯅ ꯂꯥꯛꯄ ꯃꯅꯤꯄꯨꯔꯤ ꯂꯣꯟꯕꯨ ꯑꯁꯥꯝ ꯁꯔꯀꯥꯔꯒꯤ ꯑꯣꯐꯤꯁꯤꯌꯦꯜ ꯂꯣꯟ ꯑꯣꯏꯍꯟꯕꯤꯌꯨ ꯍꯥꯏꯕꯒꯤ ꯗꯤꯃꯥꯟꯁꯤꯅꯤ꯫ ꯑꯩꯈꯣꯏ ꯑꯁꯥꯝꯗ ꯃꯅꯤꯄꯨꯔꯤꯅ ꯑꯣꯅꯔꯁ ꯂꯧꯗꯨꯅ MA, BA pass ꯇꯧꯔꯕꯁꯨ ꯑꯩꯈꯣꯏ ꯑꯁꯥꯝꯗ ꯉꯁꯤ ꯐꯥꯎꯕ ꯑꯩꯈꯣꯏ ꯑꯁꯥꯝꯒꯤ ꯂꯣꯟꯅ ꯁꯔꯀꯥꯔꯒꯤ ꯏꯟꯇꯔꯚ꯭ꯌꯨ ꯊꯥꯕ ꯌꯥꯗꯕꯁꯦ, ꯑꯩꯈꯣꯏ ꯈꯨꯗꯣꯡꯆꯥꯗꯕ ꯐꯪꯗꯕꯁꯦ, 2019ꯗ ꯑꯁꯥꯝ ꯁꯔꯀꯥꯔꯅ ꯄꯥꯁ ꯇꯧꯈꯤꯕ ꯑꯥꯏꯟꯗꯨꯒꯤ ꯃꯇꯨꯡ ꯏꯟꯅ ꯑꯩꯈꯣꯏ ꯅꯣꯡꯃ ꯅꯣꯡꯃꯒꯤ ꯑꯁꯥꯝ ꯁꯔꯀꯥꯔꯒꯤ ꯊꯕꯛ ꯏꯟꯇꯔꯚ꯭ꯌꯨꯗ ꯑꯁꯥꯃꯤꯁ, ꯕꯦꯡꯒꯣꯂꯤ ꯑꯃꯁꯨꯡ ꯕꯣꯔꯣ ꯂꯣꯟꯅ ꯊꯥꯎ ꯍꯥꯏꯖꯤꯜꯂꯛꯄꯁꯤꯗ ꯑꯩꯈꯣꯏ ꯃꯅꯤꯄꯨꯔꯤ ꯂꯣꯟꯁꯨ ꯑꯁꯥꯝ ꯁꯔꯀꯥꯔꯒꯤ ꯊꯕꯛ ꯊꯥꯕꯗ ꯌꯥꯎꯍꯟꯒꯗꯕꯅꯤ, ꯌꯥꯎꯍꯟꯕꯤꯌꯨ꯫ ꯂꯣꯏꯅꯅ ꯃꯅꯤꯄꯨꯔꯤ ꯂꯣꯟꯕꯨ ꯑꯁꯥꯝ ꯁꯔꯀꯥꯔꯒꯤ ꯑꯣꯐꯤꯁꯤꯌꯦꯜ ꯂꯣꯟ ꯑꯣꯏꯅ ꯂꯧꯁꯤꯟꯒꯗꯕꯅꯤ ꯍꯥꯏꯕꯒꯤ ꯗꯤꯃꯥꯟꯁꯤꯗ ꯑꯩꯈꯣꯏ ꯉꯁꯤ ꯑꯁꯥꯝꯒꯤ ꯆꯤꯐ ꯃꯤꯅꯤꯁꯇꯔꯗ ꯑꯩꯈꯣꯏ ꯃꯦꯃꯣꯔꯦꯟꯗꯝ ꯑꯁꯤ ꯄꯤꯁꯤꯟꯖꯕꯅꯤ ꯃꯩꯐꯥꯒꯤ ꯃꯥꯏꯀꯩꯗꯒꯤ꯫ ꯃꯇꯝ ꯀꯨꯏꯅꯗꯒꯤ ꯑꯩꯈꯣꯏꯅ ꯗꯤꯃꯥꯟ ꯑꯃ, ꯑꯦꯁꯣꯁꯤꯌꯦꯠ ꯑꯣꯐꯤꯁꯤꯌꯦꯜ ꯂꯦꯡꯒ꯭ꯋꯦꯖ ꯗꯤꯃꯥꯟ ꯇꯧꯔꯒ ꯂꯥꯛꯄꯁꯤ ꯉꯁꯤ ꯑꯩꯈꯣꯏ ꯁꯤꯜꯆꯔꯒꯤ DC ꯑꯣꯐꯤꯁꯇ ꯑꯩꯈꯣꯏ ꯃꯦꯃꯣꯔꯦꯟꯗꯝ ꯑꯃ ꯖꯃꯥ ꯇꯧꯖꯈ꯭ꯔꯦ꯫ ꯃꯄꯨꯡ ꯐꯥꯅ ꯑꯩꯈꯣꯏ ꯐꯪꯅꯕꯒꯤꯗꯃꯛꯇ ꯑꯩꯈꯣꯏ DC ꯑꯣꯐꯤꯁꯇ ꯂꯥꯛꯑꯒ ꯃꯦꯃꯣꯔꯦꯟꯗꯝ ꯑꯁꯤ ꯖꯃꯥ ꯇꯧꯖꯕꯅꯤ꯫ আজকে আমরা কাছাড়ের DC মহোদয় হাতে আসামের মুখ্যমন্ত্রী শ্রী হিমন্ত বিশ্ব শর্মার কাছে আমরা একটা মেমোরেন্ডাম জমা দিলাম যে আসামও মণিপুরী ভাষাকে সহকারী ভাষা হিসাবে স্বীকৃতি দেওয়ার জন্য আমরা মণিপুরী যুব ফ্রন্ট আসাম থেকে দাবি করি। যেহেতু মণিপুরী ভাষা আসামও যে 13টা ডিগ্রি কলেজে মণিপুরী অনার্স পড়াশোনা করে, আরও আসাম ইউনিভার্সিটি শিলচরতে মণিপুরী বিভাগ আলাদা করে আমরা MA, doctorate pass করি। কিন্তু আসাম সরকারে 2019 সালে 5 আগস্টে যে একটা আইন পাস করা হয়েছে, যেহেতু আসাম সরকারে সরকারি চাকরি ইন্টারভিউ দেওয়ার সময় বরাক ভ্যালিতে বাংলা, ব্রহ্মপুত্র ভ্যালিতে আসামিস আর বড়োল্যান্ডে বড়ো ভাষা, এই তিন ভাষাতে সরকারি ইন্টারভিউ দেওয়া হইব। এই আইনের বিরুদ্ধে আমরা আসামর যে মণিপুরী সম্প্রদায়, যে আজকে মণিপুরী অনার্স লইয়া মণিপুরী BA pass করছে আর MA pass করছে, এইগুলা ছাত্ররা আসাম সরকারের গভর্নমেন্ট ইন্টারভিউতে কী ভাষাতে লেখা হইব? 2019-এ আগে আমরা ইংলিশ ভাষাতে ইন্টারভিউ দিত, কিন্তু 2019-এ পরে যে বরাক ভ্যালিতে বা ব্রহ্মপুত্র ভ্যালিতে সরকারি চাকরি ইন্টারভিউ দেওয়ার সময় বাংলা আর আসামিজ আর বোডো, ওই থ্রি ল্যাঙ্গুয়েজ ফর্মুলাটা আমরা এটাতে প্রতিবাদ করি। এই জন্য আমরা মণিপুরী ভাষাকেও আসাম সরকারে সহকারী ভাষা হিসাবে স্বীকৃতি দেওয়ার জন্য আমরা দাবি জানাই। এই দাবিতে আজকে আসামের মুখ্যমন্ত্রীর কাছে আমরা একটা মেমোরান্ডাম জমা করছি।